އެކުވެރިންނޭ! މިއީ މަޝްހޫރު ބޮޑު ވަގެއްގެ ވާހަކައެއް. އިމާމް އަޙްމަދު ބުން ޙަންބަލްއާ ޖަލުގާ ބައްދަލުވެ، ޖަލުގާ ކުރަމުން ގެންދިޔަ އަނިޔާތަކަށް ކެތްތެރިވެ، ސާބިތުވެ ވަޑައިގަތުމަށް ހިތްވަރު ދިން ވަގެއްގެ ވާހަކައެއް. އެކަމުގެ ސަބަބުން އޭނާޔަށް ސުވަރުގެ ލިބުނު ގޮތުގެ ވާހަކައެއް. އަލް އިމާމް އަޙްމަދު ބުން ޙަންބަލް ޖަލުގާ މުޖްރިމުންގެ ބަޔަކާއެކު އިންނެވިއޭ. އެ މުޖްރިމުންގެ ތެރޭގާ ވަރަށް މަޝްހޫރު ވަގަކުވެސް އިނޭ. މީނާ އަލް އިމާމް އަޙްމަދު ބުން ޙަންބަލްއަށް އިޙްތިރާމްކޮށް، އެކަލޭގެފާނަށް ޤަދަރުކުރޭ. އަދި އެކަލޭގެފާނަށް ލިބެމުންދާ އަނިޔާތަކާމެދު އޭނާގެ ހިތުގާ އޯގާތެރިކަމާ ހަމްދަރުދީ އުފެދިފާވޭ. އެއްދުވަހަކު މީނާޔަށް އަލް އިމާމް އަޙްމަދު ބުން ޙަންބަލް ހަށިކޮޅުގާ ހުރި ފާރުތަކުގާ ވޭން އަޅާތީ އުޅުއްވާ މަންޒަރު ފެނި، އެކަލޭގެފާނު އަރިހަށް ގޮސް ސިއްރު ސިއްރުން ދެންނެވިއޭ. އެމީހުން ކަލޭގެފާނަށް ވަރަށް އަނިޔާކޮށް ހަދާ އެހެންނޫންތޯއޭ؟ އޭ ސާހިބާއޭ! އެމީހުން އަޅުގަނޑަށްވެސް ވަރަށް ގިނައިން އަނިޔާކޮށް ހަދައޭ. އެއީ އަހަރެން ކުރާ ވައްކަމާ އެނޫންވެސް ކުށްތަކުގެ ސަބަބުންނޭ. އަހަރެން ދުވަހަކުވެސް އެމީހުންގެ ކުރިމަތީގާ ކުށަށް އިޢުތިރާފެއް ނުވަމޭ. އެމީހުންގެ އެތިފަހަރުތަކަށް އަހަރެން ކެތްތެރިވަމޭ. އަހަރެން އެކަން އެގޮތަށް ކުރަނީ އަހަރެން ބާޠިލު ގޮތުގާ ހުރެމޭ. ކަލޭގެފާނު ޙައްޤު ގޮތުގާ ހުންނަވާ ބަލިކަށިވެ ވަޑައިގަންނަވަނީތޯއޭ؟ އޭ ސާހިބާއޭ! ބަލިކަށިވެ ވަޑައި ނުގަންނަވާށޭ. ބާޠިލުގެ އަހުލުވެރިންނަށްވުރެ ޙައްޤުގެ އަހުލުވެރިންގެ ކެތްތެރިކަން ބޮޑުވާނެ. އޭގެ ފަހުން އަލް އިމާމް އަޙްމަދު ބުން ޙަންބަލް ޖަލުގާ ހޭދަކުރެއްވި ހުރިހާ މުއްދަތެއްގާ ލިބެމުންދިޔަ އަނިޔާތަކަށް ކެތްތެރިވެ ވަޑައިގަތޭ. ބަލިކަށިކަން ހިތްޕުޅަށް ވެރިވާ ކޮންމެ ފަހަރަކު ވަގުކަލޭގެ ދެއްކި ވާހަކައިގެ މަތިން ހަނދުމަފުޅުވެ، ލިބެމުންދާ އަނިޔާޔަށް ކެތްތެރިވެ ވަޑައިގަތޭ. އެކުވެރިންނޭ! ފިތުނާގެ ދުވަސްތަކާ ލޭ އޮހޮރުވުން ނިމި، އިމާމް އަޙްމަދު ބުން ޙަންބަލްވެސް ޖަލުން މިނިވަންވެ ވަޑައިގަތޭ. ޖަލުން މިނިވަންވެ ވަޑައިގެން ހަށިކޮޅަށް ލިބިފައިވާ އަނިޔާތަކަށް ބޭސްފަރުވާ ކުރައްވަން އުޅުއްވި ދުވަސްވަރު، އެއްކަލަ ވަގުކަލޭގެ މަތިން ހަނދުމަފުޅުވިއޭ. އެކަލޭގެފާނު އޭނާޔާ ބެހޭގޮތުން ސުވާލު ކުރުމުން، އޭނާ މި ދުނިޔެ ދޫކޮށްފިކަން އެނގިވަޑައިގަތޭ. އެކަލޭގެފާނު އޭނާގެ މަޤުބަރާޔަށް ޒިޔާރަތްކުރައްވާ، އޭނާގެ މައްޗަށް ހެޔޮ ދުޢާ ކުރެއްވިއޭ. އެއްރެޔަކު އެކަލޭގެފާނަށް ހުވަފެންފުޅުން ފެނިވަޑައިގަތީ، އޭނާ ސުވަރުގޭގާ އުޅޭތީއޭ. އެކަލޭގެފާނު އޭނާޔާ ސުވާލު ކުރެއްވިއޭ. ތިބާޔަށް ސުވަރުގެ ވަދެވުނީ ކިހިނަކުން ހެއްޔޭ؟ އޭނާ ދެންނެވިއޭ. ތިމަންނާ ކަލޭގެފާނަށް ކެތްތެރިވުމަށް ނަސޭހަތްތެރިވުމުގެ ސަބަބުން އެކަލާނގެ ތިމަންނާޔަށް ތައުބާ ލެއްވިއޭ. އެކުވެރިންނޭ! އަހަރެމެން އެންމެންނަކީވެސް އީމާންވެ ޞޯލިޙު ޢަމަލުތައްކޮށް، އެކަކު އަނެކަކަށް ޙައްޤަށް ވަޞިއްޔަތްކޮށް، އަދި އެކަކު އަނެކަކަށް ކެތްތެރިވުމަށް ވަޞިއްޔަތްކޮށް، ނަސޭހަތްދީ އުޅޭ ބަޔަކަށް ވަމާތޯއޭ؟